저 지금 쎄요. 저 잘 먹었어요. 왜 저래? 뭐야? 폐렴 걸렸어요? 아, 길룡 형이 금연하더니 이제 악년이 담배 피는 거야? 제가 나더라니 아, 많이 먹. 왜요? 아니에요. 왜요? 왜 변신하려고 하세요, 갑자기 왜? 그리고 아트북도 있어요. 맞네. 젤로님 4개월 구독 감사합니다. 왜 밀맥 주지? 안겨야 죽지마. 아프지마. 전리품으로 울프를 얻었다.